오늘도 하나님의 은혜를 구하며 기도합니다. 시험 준비로 인한 스트레스와 압박감이 가득한 나날입니다. 때때로 모르는 문제에 부딪히고 그로 인해 불안해지기도 합니다. 그러나 골로새서 3장 23절은 우리에게 이렇게 말씀합니다. 무슨 일을 하든지 마음을 다하여 주께 하듯 하고 사람에게 하듯 하지 말라. 주님, 제가 이 공부를 통해 최선을 다할 수 있도록 힘을 주옵소서. 저의 마음과 생각을 지켜주시고 지혜와 평안을 허락하여 주시길 간구합니다. 저의 노력이 주님께 영광이 되기를 원합니다. 함께 기도할 주제를 댓글에 남겨주세요.